ความอันจะมี อันจะเป๋นของแต่ละบุคคล แล้วแต่บุญวาสนาของแต่ละบุคคล แล้วแต่ความตี้บุคคลนั้นๆ ได้มีบุญสมปานสั่งสมปารมีมา อันนี้เฮาก็ถือว่าเป๋นไปต๋ามวิถีชีวิตของแต่ละบุคคล ท่านสาธุชนตังหลาย วันนี้อาตมาภาพจะขอเจิญกำปอนตี้พระสงฆ์องค์ข้าเจ้า เวลาหื้อปอนศรัทธาญาติโยม ก็จะมักจะหื้อปั๋นปอนว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา กำปอนตี้ว่ามานี้ ก็ได้กล่าวเถิงกำปอน หื้อทุกท่านทุกคนได้ฮับปอนเจ็ดประก๋าน อายุวัฑฒโก ขอหื้อมีอายุยืนยาว ธนวัฑฒโก ขอหื้อมีความเจริญมั่งคั่ง ตังทรัพย์สมบัติ สิริวัฑฒโก ก็ขอหื้อมีความเจริญรุ่งเรือง ด้านคุณงามความดีทางด้านศีลธรรม ยสวัฑฒโก ขอหื้อมีความเจริญก้าวหน้า ด้านเกียรติยศ ยศถาบรรดาศักดิ์ พลวัฑฒโก ขอหื้อมีความแข็งแรง ด้านก๋ำลังก๋าย ด้านก๋ำลังใจ๋ วัณณวัฑฒโก ขอหื้อมีความงดงามผ่องใสของผิวพรรณ สุขวัฑฒโก ขอหื้อมีความสุขตังด้านก๋าย และก็ด้านใจ๋ ปอนเจ็ดประก๋านนี้ เป๋นกำปอนตี้เฮาทุกท่านทุกคน ต่างก็มีความมุ่งมาดปรารถนา ตี้จะหื้อมีจะหื้อเป๋นในตั๋วเฮา ทุกคนได้ฟังแล้วก็มีความอิ่มอกอิ่มใจ๋ มีความดีอกดีใจ๋ เพราะเป๋นกำปอนตี้เฮาได้ฟังแล้ว อยากจะหื้อมี อยากจะหื้อเป๋นในตั๋ว ทีนี้จะขออธิบายประเภทตี้นึ่ง ก็คืออายุวัฑฒโก หรืออายุวัฒนะ ความมีอายุยืนยาว มีความเป๋นอยู่ 120 วสา ตี้ใจ๊กำว่า 120 ปี๋ 120 วสานั้น เป๋นอายุของผู้ตี้มีบุญตี้สุด มีอายุยืนยาวตี้สุด ในสมัยครั้งพุทธกาล ปัจจุบันนี้ก็มีอายุ บางทีก็มีอายุประมาณ 100 เศษๆ 104 105 อย่างอี้เป๋นต้น ท่านสาธุชนตังหลาย ในตางพระพุทธศาสนาผู้ตี้มีอายุขัยยืนยาว 120 วสานั้น ก็จะมี นึ่ง พระสารีบุตร สอง พระอานนท์ สาม พระมหากัสสปะ สี่ นางวิสาขามหาอุบาสิกา เต้าตี้ทราบ เต้าตี้จ๋ำได้ มีสี่ต้านตี้มีอายุ 120 แล้วก็มีร่างกายแข็งแรงนะ ก็ถือว่าเป๋นผู้ตี้มีบุญ มีอายุขัยอยู่ได้เถิง 120 พระพุทธองค์เองก็มีอายุได้ 80 พรรษา 80 ปี๋ แล้วก็ได้เสด็จดับขันธปรินิพพานไป เพราะฉะนั้น ก๋านตี้เฮาจะมีอายุยืนยาว ก็จ๋ำเป๋นต้องได้ฮู้ได้เข้าใจ๋ว่าเฮามีอายุยืนยาวได้นั้น ก็จะต้องมีเหตุประกอบความมีอายุยืนยาวอยู่หลายเยื่องหลายประก๋าน ประก๋านตี้นึ่ง คนตี้จะมีอายุยืนยาวนั้น ช่วงตี้เฮาดำรงคงขันตั้งแต่น้อยจ๋นเถิงปัจจุบันนั้น เฮาจะต้องได้อยู่ในสถานตี้เหมาะสม ถ้าเฮาอยู่ในตี้หนาวนัก อยู่ตี้แห้งแล้ง อยู่ตี้สภาพแวดล้อมบ่ดี ก็เป๋นเหตุตี้ทำหื้อเฮานั้นอายุสั้นได้ เพราะฉะนั้น คนตี้มีอายุยืนยาว ประก๋านตี้นึ่งก็คือ มีตี้อยู่เหมาะสม มีตี้อยู่สภาพแข็งแรง มีตี้อยู่ตี้มีน้ำ มีไฟ มีอากาศ มีบรรยากาศตี้มีความแคล้วคลาดปลอดภัย ก็ทำหื้อมีอายุยืนยาว นอกจากจะมีตี้อยู่ตี้อาศัยสะดวกสบายแล้ว ก็จะต้องมีตางเดินสะดวกสบาย ก๋านเดินไปไหนมาไหนบ่ลำบากนะ บางทีมีตี้อยู่อาศัยอยู่ไก๋ ก๋านเดินทางแต่ละครั้งก็ทำหื้อเกิดความลำบาก ร่างกายตี้เดินตางบ่อย ก็ทำหื้อได้รับความกระทบกระเทือน ยิ่งถ้าในสมัยก่อน ต้องเดินทางโดยเกวียน เดินทางโดยเท้า หรือต้องอาศัยม้า อาศัยอูฐเดินตาง บางทีร่างกายก็ได้รับความกระทบกระเทือน คนตี้มีอายุน้อยอยู่อาจจะบ่เต้าใด แต่คนตี้มีอายุนัก ก็บางทีได้รับความกระทบกระเทือน เพราะฉะนั้น สาเหตุประก๋านตี้สองก็คือ ก๋านเดินทางสะดวกสบาย อย่าง ณ ปัจจุบันนี้ จังหวัดเจียงใหม่ หรือทุกๆ จังหวัด ก็จะมีตึงรถไฟ มีตึงเครื่องบิน มีตึงรถตี้เป๋นรถโดยสาร หรืออาจจะเป๋นรถตู้ ก็ทำหื้อก๋านเดินทางสะดวกสบาย ประก๋านตี้สามนะ นอกจากก๋านเดินทางสะดวกสบายแล้ว บุคคลตี้เฮาอยู่อาศัย ก็จะต้องเป๋นบุคคลตี้มีความเหมาะสม มีความฮู้ เป๋นกัลยาณมิตร หื้อความสะดวกสบาย หื้อความสบายใจ๋ได้ บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นหลาน เป๋นเปื้อนบ้าน ถ้าอยู่ตวยกั๋น อยู่ตวยกั๋นแบบสะดวกสบายเข้าใจ๋กั๋น เป๋นกัลยาณมิตร แนะนำกั๋นไปในตางตี้ดีนะ ตางดูแลซึ่งกั๋นและกั๋น อาศัยซึ่งกั๋นและกั๋น เฮาก็ถือว่าเป๋นเหตุตี้ทำหื้อเฮานั้นมีอายุยืนยาว ถ้าหากว่าเฮาได้อาศัยอยู่กับบุคคลตี้มิจฉาทิฏฐิ มีความหันตี้บ่ถูกต้องกั๋น เฮาได้อาศัยอยู่กับบุคคลตี้ไร้ศีลไร้ธรรม เบียดเบียนกั๋น แกลั่งแกล้งกั๋น แก่งแย่งชิงดีชิงเด่นกั๋น ก็ทำหื้อบุคคลนั้นได้รับความกระทบกระเทือนตางจิตตางใจ๋ ได้รับความลำบากตางด้านร่างกาย ก็ทำหื้ออายุสั้นได้ ประก๋านต่อมาก็คือ ได้รับอาหารตี้เหมาะสม เป๋นเหตุทำหื้ออายุยืนยาว ท่านสาธุชนตังหลาย สัตว์ทุกประเภท บ่ว่าจะเป๋นสัตว์เดรัจฉาน บ่ว่าจะเป๋นมนุษย์เฮา ต่างก็มีอาหารเป๋นเครื่องหล่อเลี้ยง อาหารสำหรับในก๋านหล่อเลี้ยงร่างก๋าย หื้อมีความเจริญ มีความแข็งแรง มีความสมบูรณ์ ต่างก็ต้องอาศัยอาหาร อาหารตี้รับประทานเข้าไป ถ้าเป๋นอาหารตี้ปลอดภัยนะ ก็สามารถทำหื้อร่างก๋ายนั้นได้สารอาหาร เมื่อได้รับสารอาหาร ก็จะทำหื้อบุคคลนั้นได้มีอายุยืนยาว แต่ถ้าสารอาหารตี้ฮับเข้าไป เป๋นสารอาหารตี้ เป๋นอาหารประเภทตี้ย่อยยาก บ่ว่าจะเป๋นจิ๊น เป๋นเนื้อ ยิ่งถ้าเป๋นจิ๊นเป๋นเนื้อแบบสุกๆ ดิบๆ อาหารตี้หมัก ตี้ดอง ป๋าฮ้า ป๋าฮ้าสุกๆ ดิบๆ อย่างอี้เป๋นต้น เมื่อกิ๋นเข้าไปทานเข้าไปแล้ว บางทีก็เป๋นของแสลง เพราะฉะนั้นเฮาจ๋ำเป๋นตี้จะต้องอาศัยดูแลความสัปปายะ ความสะดวกสบาย ความมีประโยชน์จากอาหาร เฮาต้องอาศัย ต้องกิ๋น จะไป เรียกว่าจะไปขี้ตระหนี่ขี้จิ๊สำหรับอาหาร คนเหนือเฮามักจะอู้ว่า ตุ๊กข์บ่ได้กิ๋น บ่มีไผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่งบ่ได้ย้อง ปี้น้องดูแคลน ถ้ากึ๊ดจะอี้ก็บ่ถูก แต่งตังนอกแต่งร่างก๋ายหื้อมันงาม หื้อคนอื่นสรรเสริญ แต่ภายในตั๋วภายในร่างก๋ายเฮาขาดสารอาหาร ทำหื้อมีความเจ็บไข้ได้ป่วย แล้วก็ทำหื้อเฮานั้นได้มีอายุสั้น เพราะฉะนั้นบุคคลใดตี้ต้องก๋านหื้อมีอายุยืนยาว จ๋ำเป๋นต้องรับประทานอาหารตี้ถูกสุขลักษณะ ก็คือเป๋นอาหารฮ้อน เป๋นอาหารตี้ย่อยง่าย เป๋นอาหารตี้สุก ปรุงแต่งมาแล้วมีความสุก มีความสด เป๋นอาหารตี้บ่ทอด บ่ไหม้เกรียม เป๋นอาหารตี้เหมาะสำหรับในก๋านตี้จะทานในแต่ละวันแต่ละวัน บ่ควรจะเป๋นอาหารตี้แจ้อยู่ในตู้เย็นเป๋นเวลาหลายวัน ก็ทำหื้อเกิดเชื้อราได้ เพราะฉะนั้นท่านสาธุชนตังหลาย สิ่งนึ่งตี้เฮาต้องระมัดระวัง เปื้อตี้จะทำหื้อเฮามีอายุยืนยาวก็คือเรื่องอาหาร ก๋านออกก๋ำลังก๋าย ก๋านได้อยู่ตี้มีอากาศบริสุทธิ์ ก๋านได้อยู่ได้กับบุคคลตี้เป๋นกัลยาณมิตรนะ ก๋านเดินทางสะดวกสบาย แล้วก็ตี้อยู่บ้านเฮือนในสภาพแวดล้อมตี้ดี มีความแข็งแรง มีความเย็นเหมาะสม บ่ฮ้อนเกินไป บ่หนาวเกินไป บ่แห้งแล้งเกินไป แล้วก็แหมประก๋านนึ่งก็คือความสะดวกสบายในสิ่งแวดล้อม ก็คืออากาศบริสุทธิ์ต๋ามตี้ว่ามา แล้วก็แหมประก๋านนึ่ง ตี้ทำหื้อเฮาสามารถมีอายุยืนยาว ก็คือความเป๋นอยู่ ความเป๋นอยู่ตี้บ่ใจ๊อิริยาบถอันใดอันนึ่งเมินเกินไป อย่างเช่น นั่งตลอด นั่งหลายจั่วโมง ยืนหลายจั่วโมง นอนหลายจั่วโมง อย่างอี้ก็ทำหื้อร่างกายได้รับความลำบาก เฮาต้องปรับเปลี่ยน มีก๋านเดินออกก๋ำลัง มีก๋านนั่งปอสมควร นั่งก็พยายามนั่งในสิ่งตี้มันปอสะดวกสบาย นั่งเก้าอี้ เข้าห้องน้ำ ก็จ๋ำเป๋นจะต้องนั่ง ถ้าเป๋นสักชักโครกก็ยิ่งดี ถ้าไปนั่งตี้ถ่ายตี้ยองๆ บางทีก็ลำบากสำหรับผู้สูงอายุ นอกจากเดิน นอกจากนั่ง นอกจากยืน แล้วก็นอนในระยะเวลาตี้ปอสมควร บ่ใจ้ว่านอนตึงวันค่ำก็บ่ใจ้ บ่เคลื่อนไหว จะเตียววันค่ำก็บ่ใจ้ จะยืนวันค่ำก็บ่ใจ้ จะนั่งอยู่ตลอดวันก็บ่ใจ้ เฮาจะต้องพักอิริยาบถหื้อครบ อันนี้ถือว่าเป๋นสิ่งตี้ทำหื้อเฮาอายุยืนยาวเน่อ นอกจากต๋ามตี้ว่ามาก็คือ นึ่ง มีตี้อยู่สะดวกสบาย ก๋านเดินทางบ่ลำบาก ก๋านเดินทางไปไหนมาไหนบ่ลำบาก มีเหล่ากัลยาณมิตรได้พูดคุย ได้แสดงความคิดหัน ได้มีบุคคลดีแนะนำพร่ำสอน มีครูบาอาจ๋ารย์ได้แนะนำก๋านประพฤติปฏิบัติ แล้วก็เป๋นบุคคล ได้มีบุคคลตี้ใก้ตั๋ว บ่ว่าจะเป๋นป้อแม่ปี้น้อง ตี้อยู่ตวยกั๋นแบบเข้าใจ๋กั๋น จ้วยเหลือซึ่งกั๋นและกั๋น ได้รับประทานอาหารตี้เหมาะสม ตี้ทำหื้อเฮาร่างกายแข็งแรง ได้อยู่สถานตี้อากาศมีความบ่เป๋นปิ๊ษ เป๋นอากาศบริสุทธิ์ แล้วก็ก๋านได้มีอิริยาบถตี้สลับกั๋น ก๋านเดินออกก๋ำลังกาย ก๋านนั่งตี้ถูกสุขลักษณะ ก๋านนอนตี้หลับสนิท นอนตี้ทำหื้อร่างกายได้พักผ่อน แล้วก็ก๋านยืน ก๋านเดิน ก๋านนั่ง อย่างเฮาหันคนจีนผู้สูงอายุบางคน ตื่นเจ๊าขึ้นมาเปิ้นก็จะเดินออกก๋ำลังกายแกว่งแขน แล้วก็ได้ย่ำหญ้าย่ำดิน ทำหื้อร่างกายนั้นได้ปรับสภาพในอิริยาบถตังสี่ เปิ้นฮ้องว่าปรับธาตุนะ ปรับธาตุก็คือดินน้ำลมไฟ หื้อร่างกายในตั๋วเฮานั้นได้ปรับสภาพในธาตุสี่ อันนี้ก็ถือว่าเป๋นสาเหตุตี้ทำหื้อคนเฮาอายุยืนยาว สาเหตุแหมสาเหตุนึ่ง ตี้ทำหื้อคนอายุยืนยาว เปิ้นฮ้องว่าบุพเพกตปุญญตา ในอดีตชาติ หรือในปัจจุบันชาติ เฮาบ่ได้ทำบาปทำกรรม ฆ่าสัตว์ตัดชีวิต บ่ได้ทำบาปทำกรรม ตี้เฮาได้เบียดเบียนสัตว์อื่น บ่ว่าสัตว์เล็กสัตว์น้อย หมูเห็ดเป็ดไก่ นะ ตี้เฮาได้เบียดเบียน ทำหื้อเปิ้นได้สิ้นชีวิตไป อันนี้ก็ทำหื้อเฮาต้านตังหลายนั้นมีอายุยืนยาว แต่บางคน บางทีอยู่ไปประกอบอาชีพตี้มันบ่ถูกศีลบ่ถูกธรรม มีก๋านฆ่าสัตว์ตัดชีวิต ทำหื้อสัตว์อื่นได้รับความยาก ได้รับความลำบาก บางทีก็ทำหื้อผู้นั้นได้รับความลำบาก ได้รับกรรม ได้รับเวร หื้อมีอายุสั้นอย่างอี้ก็มี เพราะฉะนั้นท่านสาธุชนตังหลาย อายุวัฑฒโก นะ ก๋านตี้จะมีอายุยืนยาว มีความเจริญ มีความแข็งแรง ปราศจากโรคภัยไข้เจ็บ ในก๋านใจ๊ชีวิตอยู่ บางทีเฮาก็จ๋ำเป๋นจะต้อง ประกอบด้วยเหตุหลายหลายอย่างนะ อย่างเช่นได้กล่าวมาเจ็ดแปดประก๋านตี้ทำ เป๋นสาเหตุตี้ทำหื้อเฮาอายุยืนยาว ก็ฝากศรัทธาญาติโยม ผู้ฟังร่างก๋าย ผู้นักฟังทุกท่านลองพินิจพิจารณาดูว่า เฮาความเป๋นอยู่เป๋นปัจจุบัน ตี้เฮาได้เป๋นอยู่นั้น เฮาได้ทำความยากความลำบากหื้อกับร่างก๋ายของเฮาก่อ ถ้าหากว่าได้ทำความลำบาก ทำความตุ๊กข์ ทำหื้อร่างก๋ายได้รับความทรมาน เฮาก็ควรจะปรับเปลี่ยนอิริยาบถเน่อ เปื้อตี้จะหื้อเฮานั้นมีอายุยืนยาว ท่านสาธุชนทั้งหลาย กำปอนข้อตี้สอง ตี้พระสงฆ์ได้ปั๋นปอนเฮาก็คือ ธนวัฏโกนะ ได้หื้อปอนว่าขอหื้อมีความเจริญมั่งคั่ง ของทรัพย์สมบัติ ได้มั่งมีศรีสุข ได้สมบูรณ์พูนสุข และก็ได้อยู่เย็นเป๋นสุข อันเกิดจากความเจริญมั่งคั่งของทรัพย์สมบัติ เป๋นกำปอนข้อตี้สอง ถ้าหากว่าเฮาได้พิจารณาเถิงทรัพย์สมบัติ ตี้เฮาได้หิหามาโดยชอบ เป๋นสัมมา เรียกว่าสัมมาปฏิบัติ เป๋นสัมมาอาชีพ ตี้เกิดจากก๋านเซาะว่าหากิ๋นด้วยสุจริต บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง ปัจจุบันนี้เปิ้นใจ๊กำว่าอาชีพสีขาว ถ้าเกี่ยวข้องกับยาเสพติด ตี้ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง เปิ้นก็ใจ๊กำว่าอาชีพสีเทา หรือบางทีก็เรียกว่าเป๋นอาชีพสีดำ ทรัพย์สมบัติอันเกิดจากอาชีพตี้เป๋นสัมมาชีพ อาชีพสุจริต อาชีพตี้ถูกศีลถูกธรรม ถูกกฎหมายบ้านเมือง ถูกประเพณีวัฒนธรรม ก็จะเกิดหื้อมีทรัพย์สมบัติขึ้นมา ก็เมื่อเฮามีทรัพย์สมบัติแล้ว ทรัพย์สมบัติตังหลายเหล่านั้น เฮาจะต้องเอามาใจ๊จ่าย เปื้อหื้อเกิดความสะดวกสบาย เปื้อหื้อเกิดความเป๋นอยู่ตี้มีความสมบูรณ์งอกงาม ทำหื้อร่างก๋ายของเฮาได้รับก๋านบำรุง ได้มีอาหารก๋านกิ๋น มีเครื่องนุ่งห่ม มีบ้านตี้อยู่อาศัย มียานพาหนะ แล้วก็เมื่อเจ็บไข้ได้ป่วย เฮาก็จะใจ๊ทรัพย์สมบัติเหล่านั้นฮักษานะ ฮักษาตั๋วเฮา เปื้อหื้อเกิดความสะดวกสบาย เกิดความสุขต๋ามอัตภาพ อันนี้คือประโยชน์ของทรัพย์สมบัติ โดยเฉพาะทรัพย์สมบัตินั้นเฮาจะแปรสภาพนะ เป๋นบุญเป๋นกุศล ไปสร้างสิ่งสาธารณประโยชน์ ไปสร้างหื้อเป๋นประโยชน์ต่อคนส่วนมาก สร้างสะพาน สร้างตาง หรือสร้างในสิ่งตี้มันก่อหื้อเกิดประโยชน์แก่คนตังหลาย อันนี้คือสิ่งสำคัญตี้สุด ทรัพย์สมบัตินั้นเปิ้นได้แบ่งออกเป๋นสี่ประเภทเน่อศรัทธาญาติโยม ประเภทตี้นึ่ง ภาษาบาลีใจ๊กำว่าถาวโร อันได้แก่ทรัพย์สินเงินทอง หรือ ตี้เฮามีแล้วแต่เคลื่อนย้ายบ่ได้ เฮาเรียกว่าถาวโร ทรัพย์ประเภทตี้เคลื่อนย้ายบ่ได้ ทรัพย์ประเภทนี้อันได้แก่บ้าน ตี้ไฮ่ตี้นา นะ บ่ว่าจะเป๋นต้นไม้ต้นตอก บ่ว่าจะเป๋นถนนหนตาง ตี้เข้ามาสู่บ้านเฮา อย่างเช่นเฮาหันว่าเป๋นถนนส่วนบุคคล อย่างอี้เป๋นต้น ทรัพย์ประเภทนี้ก็หมายถึงตี้ไฮ่ ตี้นา ตี้ใจ๊ทำมาหากิ๋น นะ บ้านตี้อยู่อาศัย ก็อยู่กับตี้กับตาง บางทีเปิ้นก็ใจ๊ตี้ไฮ่ปลูกต้นไม้ ต้นตอก นะ ก็หื้อเป๋นอยู่ตัดหั้นจ๋นสิ้นอายุขัย เฮาเรียกว่าถาวโร ทรัพย์ตี้เคลื่อนย้ายบ่ได้ นะ ก็ตี้เป๋นตี้ไฮ่ ตี้นา ตี้ทำกิ๋นนั้น ศรัทธาญาติโยม เปิ้นบอกว่าเป๋นตี้ดิน ใผมีตี้ มีตี้ดิน อันนั้นคือทองคำ เพราะว่าตี้ทุกตี้นั้นจะบ่มีกำว่าราคาตกลง มีแต่เพิ่มราคาขึ้นไปเรื่อยๆ นะ เพราะฉะนั้นทรัพย์สินประเภทนี้เฮาเรียกว่าถาวโร มีเป๋นทรัพย์สินตี้เคลื่อนย้ายบ่ได้ อันได้แก่สถานตี้ อันเป๋นตี้ไฮ่ ตี้นา ตี้สวน ตี้ทำมาหากิ๋น แล้วก็รวมไปเถิงบ้าน เคหสถาน นะ ศาลาอะหยังต่างๆ ตี้เฮาแป๋งไว้ อันนี้เรียกว่าถาวโร ประเภทตี้สองเฮาเรียกว่าชังคโม ทรัพย์ตี้เคลื่อนย้ายได้ ทรัพย์ตี้เคลื่อนย้ายได้ อันได้แก่บุคคล อาจจะเป๋นสามีภรรยา ก็ถือว่าเป๋นทรัพย์ประเภทชังคโม ลูกหลานตันเต้า ก็ถือว่าเป๋นชังคโม บ่ว่าจะเป๋นคนใจ๊คนงาน ก็ถือว่าเป๋นชังคโม ทรัพย์ตี้เคลื่อนย้ายได้ รวมไปเถิงสัตว์นะ สิงสาราสัตว์ตี้เฮาได้เลี้ยง บ่ว่าจะเป๋นหมูเห็ดเป็ดไก่ วัวควายจ๊างม้า ถ้าเป๋นทรัพย์หรือเป๋นสัตว์ตี้เฮาได้เลี้ยงดูประกอบอาชีพ บางคนก็เปิ้นก็เลี้ยงหมู เลี้ยงหมูขาย เลี้ยงวัวเลี้ยงควายขาย อันนี้เฮาถือว่าเป๋นทรัพย์ประเภทชังคโม รวมเถิงลูกหลานตันเต้าเน่อ ก็ถือว่าเป๋นทรัพย์ตี้มีก้า เป๋นทรัพย์ประเภทบุคคลตี้เฮาต้องเลี้ยง ต้องดูแล ต้องเอาใจ๋ใส่ เฮาถือว่าเป๋นชังคโม ประเภทตี้สาม เรียกว่าอังคสโม อังคสโมตั๋วนี้เป๋นทรัพย์ภายในตี้อยู่ในตั๋วเฮา อันได้แก่ความฮู้ ความสามารถ นะ สติปัญญา ตี้ก่อหื้อเกิดประโยชนะต่อตั๋วเฮา อย่างครูบาอาจ๋ารย์บางท่าน เป๋นผู้สอนในมหาวิทยาลัย นะ ก็ถือว่ามีทรัพย์อังคสโม นะ เป๋นความฮู้ภายใน ก๋านบริหารธุรกิจทุกประเภท ก็จะต้องใจ๊ความฮู้ความสามารถ ก๋านได้อยู่ประกอบธุรกิจ หรือบริหารงานประเภทใดประเภทนึ่ง ก็จ๋ำเป๋นต้องใจ๊ทักษะ ใจ๊ความฮู้ในก๋านบริหารงาน ความฮู้อันเกิดจากก๋านฝึกฝน ความฮู้อันเกิดจากก๋านเล่าเรียน ความฮู้อันเกิดจากก๋านสะสม บ่ว่าจะเป๋นก๋านบริหารด้านใดด้านนึ่ง เฮาถือว่าเป๋นอังคสโม เป๋นความฮู้ตี้ติดตั๋วเฮามา แล้วก็ใจ๊ความฮู้เหล่านั้นในก๋านประกอบอาชีพ ความฮู้ประเภทนี้ถือว่าสำคัญ ศรัทธาญาติโยม ฐานของตึกคือก๋านศึกษา ฐานของตึกคือก้อนอิฐ ฐานของชีวิตคือก๋านศึกษา นะ ก็ได้หื้อข้อคิด หื้อโอวาท แก่นักเรียน นิสิต นักศึกษา เยาวชนตังหลาย ว่าเฮาจ๋ำเป๋นตี้จะต้องใจ๊ความฮู้ นะ มาประกอบอาชีพเป๋นฐานของชีวิต ใผตี้มีความฮู้ เฮาเรียกว่าวุฒิก๋านศึกษา บ่ว่าจะรับเป๋นระดับมัธยมปลาย สายอาชีพ หรือระดับอุดมศึกษาปริญญาตรีโทเอก วุฒิก๋านศึกษาเหล่านี้จะอยู่กับตั๋วเฮาไปตลอดชีวิต แก้วแหวนเงินทอง ถ้าเฮาบ่ใจ๊ความฮู้บริหาร ก็จะหมดไปในชั่วเดือนเดียว วันเดียว หรือสัปดาห์เดียว ถ้าหากเฮาใจ๊จ่ายสุรุ่ยสุร่าย ทรัพย์สินเหล่านั้นก็จะหมดไป เงินเหล่านั้นก็จะหมดไป เฮาจ๋ำเป๋นจะต้องสร้างฐานชีวิตของเฮา คือหื้อมีความฮู้ มีวุฒิตางก๋านศึกษา เปื้อตี้จะหลุดจากวงโคจรตี้มันเป๋นความตี้ทำหื้อชีวิตของเฮาบ่ดีขึ้น อันได้แก่ ความเจ็บป่วย ความยากจ๋น ความโง่ นะ ความเจ็บป่วย ความโง่ ความยากจ๋น เฮาจะป๊นจากวงโคจรนี้ได้ โดยอาศัยความฮู้ นะ โดยอาศัยความฮู้ วุฒิตางก๋านศึกษา เมื่อเฮาเฮียน เฮาฮู้ ได้ประสบการณ์แล้ว ด้วยความขยัน ด้วยความหมั่นเพียร ด้วยความตั้งใจ๋ เฮาก็จะใจ๊ความฮู้เหล่านั้นไปประกอบอาชีพก๋านงาน บางคนเป๋นข้าราชก๋าน บางคนเป๋นพนักงานของบริษัทเอกชน บางคนเป๋นผู้จัดก๋าน เป๋นผู้บริหาร บ่ว่าจะเป๋นองค์กรใดองค์กรนึ่ง จะขึ้นเป๋นผู้บริหาร จะเข้าเป๋นพนักงานได้ จะต้องมีวุฒิ มีความฮู้ตางด้านก๋านศึกษา บางทีบางครั้งถึงแม้ว่าเฮาจะมีความชำนาญ แต่ว่าถ้าบ่มีวุฒิตางก๋านศึกษา บางทีก็ไปบ่ได้ เพราะฉะนั้นก๋านศึกษาก๋านเฮียนฮู้ เฮาถือว่าเป๋นทรัพย์ประเภทอังคสโม เป๋นทรัพย์ภายใน คือความฮู้ สติปัญญา เป๋นทรัพย์ประเภทตี้สาม ทรัพย์ประเภทตี้สี่ จื้อว่าอนุคามิโน อนุคามิโนนี้แปลว่าทรัพย์ตี้ติดต๋ามเฮาไปได้ ในตรงนี้ก็หมายเถิงบุญเถิงกุศลเน่อ บุญกุศลถือว่าเป๋นทรัพย์ประเภทนึ่ง ตี้เฮาได้สั่งสมมา สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญย่อมนำมาซึ่งความสุข ทุกโข ปาปัสสะ อุจจโย ก๋านสั่งสมบาปย่อมนำมาซึ่งความตุ๊กข์ ตึงสองประเภทนี้ ประเภทนึ่งเฮาควรละ อันได้แก่บาป ความบ่ดี อกุศล ประเภทนึ่งเฮาควรจะสะสม อันได้แก่บุญ บุญกุศลคุณงามความดี ตี้เฮาจะต้องสะสม เปื้อตี้จะหื้อบุญนั้นติดต๋ามเฮาไป บ่ว่าเฮาจะอยู่โลกนี้ เฮาจะละไปสู่โลกหน้า หรือตี้เฮาเรียกว่าสัมปรายภพ เฮาก็หวังว่าเมื่อเฮาสิ้นลมหายใจ๋ไปแล้ว เฮาก็สามารถตี้จะไปสู่ภพภูมิตี้ดี อันนี้ก๋านตี้จะเฮาไปสู่ภพภูมิตี้ดีหรือบ่ดีนั้น อยู่ตี้อนุคามิโน ทรัพย์ตี้ติดตั๋วเฮามา ซึ่งมีกำตี้นักปราชญ์ต้านกล่าวไว้ว่า ทรัพย์สินเงินทอง ก็ส่งหื้อเฮาได้แค่โรงพยาบาล จากตี้เฮาใจ๊จ่ายอยู่บ้าน ใจ๊จ่ายในชีวิตประจ๋ำวัน สุดท้ายเฮาก็ไปฮักษาตั๋วตี้โรงพยาบาล เปื้อตี้จะหื้อร่างกายของเฮาดีขึ้น หากว่าร่างกายสังขารนี้ได้ทรุดโทรมลง จ๋นหมอบ่สามารถตี้จะเยียวยาได้ เฮาก็จะละจากโลกนี้ไปนะ ก็เมื่อละจากโลกนี้ไปแล้ว เฮาก็มีก๋านเอาสรีระร่างตั้งบำเพ็ญบุญบำเพ็ญกุศล สุดท้าย ของสุดท้ายก็คือจะต้องไปสู่สัมปรายภพ สู่ภพเบื้องหน้า โดยตี้ละสังขารเหล่านี้ไว้ในโลกใบนี้ ลูกหลาน ตานเต้า สามีภรรยา ก็จะนำสรีระร่างของเฮาไปสู่เชิงตะกอน ไปเผานะ ถึงแม้บางคนได้บริจาคร่าง ได้หื้อร่างกายไปเป๋นอาจ๋ารย์ใหญ่ เมื่อเถิงเวลากาละ นักศึกษาแพทย์เหล่านั้นได้ศึกษาเฮียนฮู้แล้ว ก็จะเอาในส่วนตี้เป๋นส่วนตี้เหลือนะ ก็ไปทำก๋านฌาปนกิจ ไปพระราชทาน ก็เป๋นก๋านพระราชทานรวมกั๋น ก็ถือว่าได้ไปเผาเหมือนเดียวกั๋น หรือบางทีประเพณีนิยมบางกลุ่ม ก็เอานำไปฝังนะ อันนี้ก็ถือว่าลูกหลานตานเต้าก็ไปส่งเฮาเถิงแค่เชิงตะกอนหรือหลุมฝังศพ ก็ถือว่าเป๋นกำหื้อสติ ว่าทรัพย์สินเงินทองส่งเถิงแค่โรงพยาบาล ลูกเมียญาติปี้น้องก็ไปส่งเถิงแค่ป่าช้า ส่วนบุญกุศล บาป บุญคุณโต้ษ ก็จะติดต๋ามเฮาไปทุกภพทุกชาตินะ เฮาเกิดเป๋นคน ก็เพราะว่าเฮานั้นเป๋นผู้มีบุญ บุญได้ส่งเฮามาเกิดเป๋นคน สัตว์เดรัจฉานเป๋นภพภูมิตี้ต่ำ เกิดมาเพราะบาปอกุศล ก็ได้เกิดในภพภูมิตี้ต่ำ มีความเป๋นอยู่ตี้ลำบาก ส่วนภพภูมิตี้ต่ำกว่านั้น อันได้แก่เปรตอสุรกายนะ พวกดวงวิญญาณสัมภเวสีเร่ร่อน ก็เกิดมาในภพภูมิตี้ต่ำกว่าสัตว์เดรัจฉาน มนุษย์เฮานั้นถือว่าเป๋นสุคติภูมิ แล้วก็สูงจากมนุษย์ โลกมนุษย์เฮา มนุษยภูมิเฮา อันได้แก่เทวภูมิ สวรรค์ ก็เป๋นจั๊นตี้สูงขึ้น เพราะฉะนั้นมนุษย์กับสวรรค์ถือว่าเป๋นสุคติภูมิ ภูมิตี้สูง คนจะเกิดขึ้น คนจะปฏิสนธิ คนจะอุบัติขึ้นในภพภูมิเหล่านี้ ก็จะต้องอาศัยบุญอาศัยกุศล ตี้ติดต๋ามตั๋วเฮามา ติดต๋ามจิตตดวงวิญญาณเฮามา แล้วก็เป๋นบุญเป๋นกุศลตี้ส่งเสริมหื้อเฮาได้กระทำสิ่งตี้มีประโยชนะ นักกว่าสัตว์เดรัจฉาน นักกว่าเปรตอสุรกาย เพราะฉะนั้นท่านสาธุชนทั้งหลาย ทรัพย์สินเงินทองส่งได้แค่โรงพยาบาล ลูก ผัว เมีย ญาติปี้น้อง ส่งได้แค่ป่าจ๊า ส่วนบุญกุศล คุณงามความดี หรือบาปอกุศล บุญคุณโต้ษ ก็จะติดตั๋วติดต๋ามเฮาไปทุกภพทุกชาติ เพราะฉะนั้นก็ขอฝากหื้อศรัทธาญาติโยมว่า ทรัพย์ตี้เฮามีอยู่นั้น เฮาได้แบ่งเป๋นสี่ประเภทนะ ซึ่งเป๋นทรัพย์สมบัติของมนุษย์เฮา ถาวโร ทรัพย์ตี้เคลื่อนตี้บ่ได้ อันได้แก่ ตี้อยู่ตี้อาศัย ไฮ่นาป่าตาง พืชพันธุ์ธัญญาหาร ตลอดเถิงตี้สวนตี้ไฮ่ตี้เฮาปลูกอยู่นะ ก็ตี้เฮาใจ๊ในก๋านประกอบอาชีพ เฮาถือว่าถาวโร เป๋นทรัพย์ประเภทตี้นึ่ง ทรัพย์ประเภทตี้สอง ทรัพย์ตี้เคลื่อนย้ายได้ อันได้แก่แก้วแหวนเงินทอง บุคคลตังหลาย ตลอดเถิงสัตว์ตี้เฮาเคลื่อนย้ายได้ บ่ว่าจะเป๋นจ๊างม้าวัวควาย อันนี้เป๋นชังคโม แล้วก็ประเภทตี้สามก็คืออังคสโม เป๋นทรัพย์ภายในอันได้แก่ความฮู้ สติปัญญา ความเฉลียวฉลาด ความตี้มีคุณธรรมตังหลาย แล้วก็ประเภทสุดท้าย อนุคามิโน ประเภทตี้สี่ อันได้แก่ทรัพย์ตี้ติดต๋ามตั๋วเฮาไปทุกภพทุกชาติ อันได้แก่บุญ ได้แก่กุศล คุณงามความดี หรืออาจจะเป๋นบาป เป๋นอกุศล ความชั่วตังหลายก็ได้ สิ่งตังหลายตังมวลนี้ เฮาถือว่าความมีทรัพย์สมบัติตี้จะส่งผลหื้อเฮาได้มีความมั่งมีสีสุข มีความเจริญ มีความสมบูรณ์พูนสุขได้ เป๋นปอนข้อตี้สองตี้พระสงฆ์เฮาคือธนวัฏโก เพราะฉะนั้นจุดใหญ่ใจ๋ความของทรัพย์สมบัติก็คือมาเปื้อตี้จะหื้อเฮาได้ทำคุณงามความดี ได้บำเพ็ญปารมีธรรมนะ เอาทรัพย์สมบัติตี้เฮามีอยู่นั้น ได้มาใจ๊สอยอำนวยความสะดวกหื้อกับบุคคลภายในบ้าน คนตี้เฮาดูแลอาจจะเป๋นปู่ย่าตายาย ป้อแม่ปี้น้อง เฮาก็ได้อำนวยความสะดวกหื้อ ตลอดเถิงใจ๊ทรัพย์สมบัติเหล่านั้นประกอบบุญประกอบกุศล หื้อตานศีลภาวนา แล้วก็เอาทรัพย์สมบัติเหล่านั้นมาสร้างสิ่งสาธารณประโยชน์ อันจะก่อหื้อเกิดประโยชนะต่อคนตังหลาย เฮาก็ถือว่าเป๋นคุณงามความดี เป๋นทรัพย์สมบัตินะ เกิดความมั่งมี เกิดความได้อยู่ดีมีสุข อยู่เย็นเป๋นสุข สมบูรณ์พูนสุข อันเกิดจากทรัพย์สมบัติตี้เฮามีอยู่ ก็ฝากหื้อศรัทธาญาติโยม ต้านสาธุชนตังหลายนะ ลองพินิจพิจารณาดูว่า ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ เกิดมาได้ก็เพราะว่าบุญ บุญได้ส่งผลหื้อเฮาได้เกิดมาเป๋นมนุษย์ แล้วก็เอาทรัพย์สมบัติเหล่านั้นมาบำเพ็ญบุญ บำเพ็ญกุศล สาธารณประโยชน์ สร้างคุณงามความดี สร้างปารมีธรรมต่อไป เฮาเรียกว่าเป๋นบุญต่อบุญ ทรัพย์ต่อทรัพย์นะ ถ้าเฮามีทรัพย์สมบัติแล้ว เฮาเก็บไว้อย่างเดียว บ่เอามาใจ๊หื้อเป๋นประโยชน์ เฮาก็จะละทรัพย์เหล่านั้นเมื่ออายุขัยเฮาหมดไป ทรัพย์สมบัติเหล่านั้นก็จะตกเป๋นของคนอื่น ใจ๊ประโยชนะบ่ได้ ก็ใจ๊หื้อมันเป๋นประโยชน์ ใจ๊หื้อเกิดบุญเกิดกุศล เกิดคุณงามความดีต่อตั๋วเฮา ก็แบ่งไว้เป๋นสัดเป๋นส่วน ส่วนไหนเป๋นส่วนตี้เฮาจะต้องเก็บไว้ ส่วนไหนเป๋นส่วนตี้เฮาจะต้องใจ๊ทำบุญทำกุศล ส่วนใดตี้เฮาจะต้องใจ๊หื้อเป๋นประโยชนะต่อชีวิตประจ๋ำวัน ในเรื่องข้าวป๋าอาหาร ตี้อยู่ตี้อาศัย ยานพาหนะต่างๆ ส่วนใดตี้จะเป๋นส่วนตี้เฮาต้องใจ๊หื้อเป๋นประโยชน์ต่อลูกหลานต้านเต้าในทางด้านก๋านศึกษานะ เฮาก็จะแบ่งปันเป๋นสัดเป๋นส่วน ส่วนใดตี้เฮาจะต้องใจ๊ลงทุนต่อยอด หื้อทรัพย์นั้นมันได้เกิด เรียกว่าทรัพย์ต่อทรัพย์ บริหารธุรกิจ ต่อยอดในส่วนตี้จะทำหื้อมัน ทรัพย์นั้นมันงอกเงยขึ้น ก็ฝากหื้อศรัทธาญาติโยม ท่านสาธุชนได้พินิจพิจารณา วันนี้อาตมาภาพได้ดำเนินรายการมาปอสมควรแก่เวลา โดยการได้กล่าวถึงตี้กำปอนตี้พระสงฆ์ได้หื้อปอนเฮา อันได้แก่อายุวัฑฒโก เยียะจาใดจะหื้อมีอายุยืนยาว ธนวัฑฒโก เยียะจาใดจะหื้อมีทรัพย์สินเงินทอง เยียะจาใดจะหื้อใจ๊ทรัพย์สินเงินทองเหล่านั้น หื้อเป๋นประโยชนะตึงในภพนี้ตึงในภพหน้า ก็ได้อธิบายหื้อท่านสาธุชนได้รับฟังได้พินิจพิจารณากั๋น อาตมาภาพขอนำรายการจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าเฮาก็จะได้ปิ๊กมาปะมาปบกั๋น ขอบุญกุศลคุณงามความดี ธรรมสวนามัยบุญสำเร็จด้วยการจากการฟังธรรม ก็ขอได้รวมกั๋นเป๋นตบะ เป๋นเดชะ เป๋นพลปัจจัย อำนวยผลหื้อศรัทธาญาติโยมทุกท่าน นักศีลนักบุญตี้ฟังรายการ ก็ขอหื้อมีความสุข มีความเจริญเน่อ นิราคาแคล้วจากทุกข์โศกโรคภัย ภยันตรายตังหลายตังมวล จงเจริญด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองด้วยลาภยศสุขสรรเสริญ จงทุกประการเทอญ ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020 188 714 571 ติดต่อสอบถามร่วมทำบุญได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โทรศัพท์ 096 952 5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ของวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์ และพระเจ้าตาเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน ค ข่าวสารเพื่อการประชาสัมพันธ์ ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคล ฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 511171438 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวง ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง โทร 096952159 ได้ทุกวัน ขอเชิญร่วมทำบุญสร้างกระเบื้องดินเผาธรรมชาติ บันไดพญานาค วัดโบสถ์ชัยมงคล ตำบลมะเขือแจ้ อำเภอเมือง จังหวัดลำพูน แผ่นละ 50 บาท ตารางเมตรละ 500 บาท ร่วมทำบุญได้ที่ธนาคารกสิกรไทย หมายเลขบัญชี 1103335287 ชื่อบัญชีวัดโบสถ์ ติดต่อสอบถาม 0925654536 หรือสอบถามทางไลน์ไอดี @209LIMJR การก่อสร้างบันไดนาคราชสู่พระนิพพาน ณ ปริยนันทมสถานในครั้งนี้ จึงนับว่าเป็นรากฐานแห่งความสมบูรณ์แห่งบุญ อานิสงส์ในกองบุญครั้งนี้ส่งผลให้ผู้ร่วมสร้างมี กำหนดการพิธีบำเพ็ญกุศลอุทิศถวายพระพุทธบาทพิทักษ์ ชวลิต จารุวัณโณ เปรียญธรรมสี่ประโยค อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง 4 ถึง 9 กรกฎาคม พุทธศักราช 2566 พิธีบำเพ็ญกุศลอุทิศถวาย 7 นาฬิกา ทำบุญตักบาตรอุทิศถวายพระพุทธบาทพิทักษ์ เวลา 19 นาฬิกา 30 นาที พิธีบำเพ็ญกุศลแสดงพระธรรมเทศนาและสวดพระอภิธรรม 10 กรกฎาคม พุทธศักราช 2566 พิธีบำเพ็ญกุศลสัตตมวาร เวลา 7 นาฬิกา ทำบุญตักบาตรอุทิศถวายพระพุทธบาทพิทักษ์ เวลา 9 นาฬิกา 30 นาที แสดงพระธรรมเทศนา นิพพานสูตร พระสงฆ์พิธีสวดพระพุทธมนต์ธรรมนิยาม เป็นเสร็จพิธี ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญประเพณีสรงน้ำพระธาตุใส่ขันดอก 108 ถวายทานต้นเงิน ประจำปีพุทธศักราช 2566 ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ในวันเสาร์ถึงวันจันทร์ ระหว่างวันที่ 15 ถึง 17 กรกฎาคม พุทธศักราช 2566 เวลา 9 นาฬิกาเป็นต้นไป 3 วัน 3 คืน ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายทุกๆ ท่านร่วมงาน ท่านที่จะร่วมเป็นเจ้าภาพสังฆทาน